భూపాలపల్లి జిల్లా ఇల్లందు క్లబ్ లో పోలీసుల బందోబస్తు మధ్య డబుల్ బెడ్రూమ్ ఇండ్ల పంపిణీ కార్యక్రమాన్ని ప్రారంభించిన ఎమ్మెల్యే గండ్ర సత్యనారాయణరావు, జిల్లా కలెక్టర్ రాహుల్ శర్మ. గత ప్రభుత్వ హయాంలో లబ్ధిదారులుగా ఉన్నప్పటికీ నేడు ఇల్లు రాకపోవడంతో ఎమ్మెల్యే క్యాంప్ కార్యాలయం ముందు బైఠాయించి ఆందోళన చేసిన లబ్ధిదారులు, ఆందోళన చేసిన వారిని అరెస్ట్ చేసిన భూపాలపల్లి పోలీసులు. అమ్మాయి చనిపోయినప్పుడు కూడా డబుల్ బెడ్రూమ్ ఇస్తామని ప్రతి ఒక్క రాజకీయ నాయకుడు వచ్చి చెప్తారు. రాత్రి ఫోన్ రాలి ఏం రాలని ఎప్పుడు వచ్చి అడుగుతా అంటే మీ అమ్మాయి లేదు, పేరు లేదు, అది అని అంటారు. ఇద్దరు అని చెప్తున్నా కదా, ఇన్ని రోజులు మా అమ్మాయి అనుకోవడానికి కారణం కూడా డబుల్ బెడ్రూమే. అక్కడ అన్ని ఏజింది, ప్రతి ఒక్కటి చేసుకుంటేనే వచ్చింది. ఇప్పుడు లీస్ట్ మాకు ఏమైనా ఉంటే తీసుకో మేడం. ఒక్క నిమిషం. మాకు ఇల్లు లేదు, కిరాయికుంటాను. 10 సంవత్సరాలు కిరాయి ఉంటాను సార్. ఎప్పటికి ఇంకివేరుకి వచ్చి మీకు అత్తది అన్నారు. మాకు ఇప్పుడు రాలే, మా పేరు తీసేసి మళ్ళీ వేరే పెట్టింది.